กัน การให้ เป็นการให้นี่ เป็นการสื่อสารที่ดีที่สุดในหมู่มนุษย์ทั้งหลาย ให้ด้วยความเมตตา ถือว่าเฮาเห็นคนทุกข์คนยาก อย่าไปซ้ำเติม หรือเฮาเห็นคนขอทานหรือหยังก็แล้วแต่ ที่บ่แม่นแบบอาชีพ เข้าใจบ่ หรือว่าคนเดินทางไกล ตกทุกข์ได้ยาก เวลามันถืกเขาลำบาก ไปขอเขากินนำร้านข้าวแกง นำร้านก๋วยเตี๋ยว หรือโรงอาหาร ห้องอาหารใดก็ปันเขากินโลด เขากินแค่อิ่มนั่นแหละ ดำคาบ แค่คาบเดียวหนึ่งดอกเด้อ ไปก็ดี มีน้ำใจ ความหิวเป็นโรคอย่างยิ่ง ฆ่าคนก็ได้เด้ ถ้ามันจนตรอกว่ามันหิวคักๆ มันฆ่าคนเด้ เขาบ่ได้เป็นโดยสันดานโจร เขาบ่ได้เป็นโดยสันดานขี้ขโมย หรือความเห็นแก่ตัวของเขา เขาจำเป็น มันหิว มันบ่ไหวแล้วล่ะ เขาจั่งเข้าไปขอกิน บางคนบ่ได้กินสองมื้อสามมื้อแล้ว เขาไปขอแค่เศษอาหารสิก็ให้เขาโลด อย่าไล่ อย่าด่า อย่าสาดน้ำใส่ บาดมันโสตายมันฆ่าเด้เนาะ ก็คนดีๆ นั่นแหละ เหมือนเรื่องราวต่างๆ คนรวยรังแกคนจน เอาไปมาคนจน บาดกับเขากลับมาเป็นเสือฆ่าเพิ่นคืน ก็ว่าเขาเป็นคนเลวเด้ เนาะ นั่นแหละ พุทธศาสนาเฮานี่เป็นศาสนาที่ให้โอกาสทุกคนเนาะ โจรมหาโจร ยิ่งกว่าโจรองคุลิมาล แม่นบ่ซั่น พุทธเจ้าก็ หรือว่าพระสงฆ์องค์นั้นก็ยังได้โอกาส พระสารีบุตรก็ยังไปสอนเอาได้ ให้โอกาส แม่นบ่ องคุลิมาลก็ พระพุทธเจ้าให้โอกาส อุ้ย โจรทีละ 500 500 ลูกศิษย์พระสังกิจจะสามเณร ลูกศิษย์กุมารกัสสปะสามเณร ลูกศิษย์สุมาณะสามเณร ลูกศิษย์พระสีวลี อย่างละ 500 มัน 2,000 แล้วเด้ มีแต่โจรมหาโจรเด้อ ในโอกาส นั่นแหละ เหมือนกับคนไปขอข้าวกินแหน่ เขาขอข้าว ก็ให้เขากินโลด แม่นบ่ล่ะ เขาอิ่มแล้วเขาก็ไปดอก เขาก็ขอบคุณ เขาสิจื่อได้ดอก